联合国官网更新一则最新活动。4月18日，联合国中国书会将举行一场题为“在言在乐，和和共生”的盛会，庆祝第15届联合国中文日，邀请中国歌坛巨星周深携一首专为今年联合国中文日创作的新曲《和平颂》点亮全场，金嗓传真情，妙音演大义，深刻展示中文歌曲的魅力，弘扬中华文化。这是周深继第6届全国外交官中国文化之夜获得最具影响力青年歌手，并演唱《You Raise Me Up》后再次登上国际文化交流重要场合，并献上天籁之音。熟练掌握多国语言，并已在国内无数重要活动场合磨练过的周深堪此重任。同时还说，圆桌讨论中创作《和平颂》的中国青年音乐人将分享他们的灵感源泉和心路历程。他们用润物之词、亲人之音呼唤和平，这就意味着周深不仅会在现场献唱新曲《和平颂》，还会作为中国青年音乐人参加圆桌讨论。当然，还有值得一说的就是，文章中用中国歌坛巨星来形容和定义周深，还是官方会夸。要知道，这个活动是中国常驻联合国代表团、联合国总部、中文笔译处和联合国工作人员文娱理事会、中国书会牵头举办，平台是联合国，文章发表在官网。这就是意味着中国歌坛巨星周深是被国家首先叫出来并认可的。在《生生不息》节目中，韩红不是开玩笑说周深把华语乐坛带到哪儿了吗？带到联合国，走向国际啊。一些声迷们即使有这样的想法，却也不敢说，生怕给周深带来不必要的麻烦和困扰。这次声迷们应该可以更骄傲了吧？周深他是把华语音乐带向了一个新的地方。是的，是的，嗯。上哪儿了？带了？上到了？到了一个高的级别。带哪去了？带联合国去了。Tell me what you wanna hear. Keep my sunglasses up while I shed a tear. It's never the right time. Oh yeah. I put my arm around to show you how strong I am. I put my arm around to show you that I am. I put my arm around to show you that I am. 人美声迷热烈欢迎周深在纽约时代广场投屏做应援。周深打卡时代广场，这是怎样的双向奔赴啊？而且声迷们还特别注意到他打卡的时间是国内的晚上，所以他等白天才发出来，刚好10点也是新歌《记得》上线时间。电视剧《承欢记》心动主题曲《记得》，温馨的旋律，温暖的歌词，也好像周深和声迷的真实写照。我们彼此相爱，心里是甜的，你的一切付出我都会记得，再次为周深和生命间的双向奔赴感动了。你在灯火阑珊之间相默，诉说那些从前，像电影在上演，重复关于你的情节，想着夜晚里的泡沫清晰，记得。周深作为国民实力唱将，毕业于东欧百年音乐学院，是获得前苏联功勋的乌克兰国宝级男高音歌唱家关门弟子，正统意式古典美声歌剧系男高音，不但唱功了得，还能婉转流行、美声、民族、二次元等多种演唱风格。此外，周深能说6门外语，联合国5大常任理事国的语言，中文、英语、法语、俄语都会说，可谓是此次文化活动的不二人选了。预祝周深在美国联合国中文日演出圆满成功。
unstoppable. I'm a person with no breaks. I'm invincible. Yeah, I win every single game. I'm so powerful. I don't need batteries to play. I'm so confident. Yeah, I'm unstoppable. Break down on your low, I cried out loud. You never see what's hiding out, hiding out deep down. Oh yeah, I know I've heard a lot of fears. It's the only way to make friendships grow, but I'm too afraid now. Oh yeah, I put my arm around, show you how strong I am. I put my arm around, I show you what I am. I'm unstoppable. I'm a person with no brakes. I'm invincible. Yeah, I win every single game. I'm so powerful. I don't need batteries to play. I'm so confident. But I'm unstoppable today. Unstoppable today. Unstoppable today. Unstoppable today. I'm unstoppable today.